దిస్ ఈజ్ ఏంజల్ గేమింగ్ ఎఫ్ఎం. సో నేనైతే ఇవాళ ఒక చిన్న గివ్ అయితే కండక్ట్ చేద్దాం అనుకుంటున్నాను. అంటే 500 సబ్స్ అయినందుకు నేను ఎక్స్పెక్ట్ చేయలేదు అసలు ఇంత త్వరగా 500 సబ్స్ అవుతారు అని. సో అందుకనే ఇవాళ చేద్దాం అనుకుంటున్నా. 2 o'clock నుంచి 7 o'clock యాజ్ యూజువల్ లైవ్ టైం అయితే మేబీ పెరిగితే కొంచెం అవర్స్ మీ రెస్పాన్స్ బట్టి పెంచొచ్చేమో. సో నేను ఎందుకు వచ్చానంటే జస్ట్ 3 రూల్స్ చెప్దామని వచ్చాను. ప్యానల్ అయితే ఉండకూడదు అండ్ ఆల్సో వచ్చిన వాళ్ళే మళ్ళీ రాకూడదు. అలానే పీసీ ప్లేయర్స్కి అయితే అలౌ లేదు. అలాగే నాకు ఏమైనా గేమ్లో అన్ఫేర్గా అనిపించినా కూడా నేను గివ్ అవే ఇవ్వలేను. సో ఫేర్గా ఆడడానికి ట్రై చేయండి. సో ఏంటి ఎలా అనేది నేను రేపు పొద్దున్న లైవ్లో చెప్తాను. మీరైతే మర్చిపోకుండా 2 o'clock అయితే వచ్చేయండి గైస్. బాయ్ బాయ్.